জিনিস দেখো, অউ ডালিমগুন ওলা সুন্দর আছিল এক সপ্তাহ আগে, সারা টুকরা কইলাম খাইমু 15 দিন বাদে। কার যে চউখ লাগছে আমার চাচার ঘরো, ই একদম জ্বালাই ফালাইছে ডাইরেক্ট, মানে অউ দেখো, জ্বলিয়া পড়ি যার সারা। অউ এগু পড়ছে, অউ এগু পড়ছে। দাঁড়াইন। অউ দেখো, অউ দেখো, জ্বলিছে কিতা। গতিকে যার যারির ফল ফ্রুট গুরিয়া রাখিও, অউ দেখো জ্বলিছে। ওলা হাত ধরে, হাত ধরছিল আর ইয়া। আর খেগিয়ে কইছে, মনে হয় দিছে একদম। খেগিয়ে দেখিয়া, ইয়া, ইস, অত সুন্দর সুন্দর আছে। অউ দাঁড়াইন, জ্বলিয়া মানে ফাটি গেছে ডাইরেক্ট। ফল ফ্রুট খুব গুরিয়া রাখিও সারা, নজর থাকি বাঁচাইয়া রাখিও, নজরর পানি পড়া। অন্য জুতা স্যান্ডেল লাগানো, এখান লাগানি অইছে। না, জুতা আনো, পুরান জুতা আনো। এরে, মুড়া হুরু অইন আর জুতা আনো, তা লাগাইয়া তো যে নজর দিব না নি। উল্টা খালি তার চউখ যাইবো, মুড়া হুরু অইন দিতে আর নজর লাগতো নায়। সারায় শেয়ার করিয়া দিও, আর সারায় যার যারির ফল ফ্রুটর বাড়িত ওলা জুতা, স্যান্ডেল, মুড়া হুরুইন লাগাইও, নজরর উল্টা পড়বো গিয়া।